పర్టికులర్ ఈ క్లాస్లో మనం డ్రిల్ త్రూ ఫిల్టర్స్ ఎలా ఉపయోగపడతాయి, సో డ్రిల్ త్రూ ఫిల్టర్స్ అనేవి ఎలా చేసుకుంటాం అన్నది ఈ క్లాస్లో తెలుసుకుందాం. ఓకే, నాకు ఇప్పుడు క్వశ్చన్ ఏమిటంటే ఈ యొక్క కంట్రీ వైజ్గా అంటే కెనడాకి డ్రిల్ త్రూ అనగానే ఇక్కడ పేజ్ 2లో ఉన్నది మొత్తం కెనడాకి సంబంధించిన మొత్తం డీటెయిల్స్ రావాలా. ఓకే, అయితే మరి ఇప్పుడు ఈ యొక్క కెనడా మొత్తం డీటెయిల్స్ రావాలనుకుంటే చూడండి, ఇక్కడ మనకు డ్రిల్ త్రూ అని ఉంటుంది. ఓకే, యాడ్ ఆల్ ద డ్రిల్ త్రూ ఫీల్డ్స్ హియర్ అంటే ఇవన్నీ ఫీల్డ్స్ అంటారు. ఓకేనా, ఇవన్నీ ఫీల్డ్స్ అంటారు. అయితే మనకి ఏంటంటే ఈ యొక్క ఫీల్డ్స్ అనేటివి ఇక్కడ రావాలా. ఓకేనా, అంటే ఇప్పుడు మనకి ఏంటి మరి కెనడాకి డ్రిల్ త్రూ అంటే మనము కంట్రీ వైజ్గా డ్రిల్ త్రూ చేసుకోవాలా. అంటే మనకి ఇక్కడ కంట్రీ అనేది ఒక ఫీల్డ్ ఉన్నది కదా. ఇప్పుడు ఏం చేయాలంటే ఈ యొక్క ఫీల్డ్ తీసుకొచ్చుకొని ఇక్కడ డ్రాగ్ అండ్ డ్రాప్ చేసేయండి. ఓకే, ఎప్పుడైతే మీరు డ్రాగ్ అండ్ డ్రాప్ చేసేసారనుకో మీకు ఇక్కడ ఒక బటన్ వచ్చేస్తుంది. ఓకే, ఈ బటన్కి కూడా మీకు కావాల్సిన టెక్స్ట్ అనుకుంటే మీరు బటన్కి కూడా టెక్స్ట్ ఇవ్వచ్చు. మీకు ఆ టెక్స్ట్కి ఇచ్చడానికి ఫాంట్ కలర్ కానీ ఐకాన్ లైన్ కలర్ కానీ మీకు నచ్చిన లైన్ కలర్ అనేది కానీ ఇవ్వచ్చు. ఓకేనా, తర్వాత దాని యొక్క వైట్ పెంచుకోవచ్చు, తగ్గించుకోవచ్చు. తర్వాత వాటి యొక్క సెట్టింగ్స్ కూడా మనం చేసుకోవచ్చు. ఓకేనా, సో ఇక్కడ క్వశ్చన్ మనకి ఏంటిది మరి ఇక్కడ కంట్రీ వైజ్గా డ్రిల్ త్రూ చేసుకోవాలా. అంటే నేను పేజ్ 2లోకి వచ్చేసి ఇక్కడ ఏం చేశాను మరి కెనడా అనే కంట్రీ అనే ఒక ఫీల్డ్ ఇక్కడ డ్రాగ్ అండ్ డ్రాప్ చేసేసుకున్నాను. ఇప్పుడు ఏం చేయాలంటే ఇప్పుడు ఇక్కడ కంట్రీ అనే ఒక ఫీల్డ్ కంట్రీ వైజ్ సేల్స్ ఉన్నది కదా. ఇప్పుడు నాకు ఏంటంటే దీనికి డ్రిల్ త్రూ చేసుకోవాలా. మౌస్ లెఫ్ట్ క్లిక్ చేసినాం అనుకో ఇక్కడ మనకు డ్రిల్ త్రూ అని వస్తుంది. దేనికి డ్రిల్ త్రూ చేస్తాం? పేజ్ 2కి. మనం ఎక్కడ డ్రిల్ త్రూ డ్రాగ్ అండ్ డ్రాప్ చేసినాం? పేజ్ 2లో. అయితే మనకి ఇప్పుడు ఏమవుతుంది మరి పేజ్ 2 అని వస్తుంది. ఇప్పుడు మనకి ఏంటంటే పేజ్ 2 డ్రిల్ త్రూ అన్నాం అనుకో ఇదేం చేస్తుందంటే పేజ్ 2 వరకు మొత్తం డ్రిల్ త్రూ చేసేస్తుంది కెనడా వైజ్గానే. ఓకేనా, యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా. సో మనకు యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా వరకు మనకు మొత్తం చేసేస్తారు. ఇదే మాదిరిగా నాకు కెనడా కావాలా. కెనడా మీద రైట్ క్లిక్ ఇచ్చేసి పేజ్ 2 అండి. ఇప్పుడు ఏం చేస్తుంది మరి కెనడాకి డ్రిల్ త్రూ చేస్తుంది. బ్యాక్ పోవాలంటే గుర్తుపెట్టుకోండి, కంట్రోల్ ప్రెస్ చేసేసుకొని మౌస్ రైట్ క్లిక్ చేసేస్తే మళ్ళీ బ్యాక్ వస్తుంది. తర్వాత నాకు ఇప్పుడు ప్రొడక్ట్ వైజ్ కూడా కావాలా, మరి క్లిక్ చేసేస్తాం. మరి డ్రిల్ త్రూ రావట్లేదు ఎందుకు? ఓకేనా, ప్రొడక్ట్ వైజ్ చేస్తున్నాం కాకపోతే మరి డ్రిల్ త్రూ రావట్లేదు. డ్రిల్ త్రూ ఎందుకు రావట్లేదు అనుకున్నట్లయితే ఇక్కడ పేజ్ 2లోకి వచ్చేసి ఇక్కడ ప్రొడక్ట్ కూడా మీరు డ్రాగ్ అండ్ డ్రాప్ చేయాల్సిన అవసరం ఉంటుంది. ఇక్కడ మీరు ఏ ఫీల్డ్స్ అయితే డ్రాగ్ అండ్ డ్రాప్ చేస్తారో మీకు ఇక్కడ డ్రిల్ త్రూ అనేది వాటికి మాత్రమే యాక్సెస్ చేస్తారు. గుర్తుపెట్టుకోండి. ఎందుకు అనంటే ఇప్పుడు ప్రొడక్ట్ అనేది మనం ఇక్కడ వేసాం కదా. ఇప్పుడు ఏం చేస్తుంది ఈ ప్రొడక్ట్ అనేది దీనికి కనెక్ట్ అయిపోతుంది ఈ పేజ్కి. ఇప్పుడు మనం లెఫ్ట్ క్లిక్ చేసినాం అనుకో దీనికి కూడా డ్రిల్ త్రూ వచ్చేస్తుంది. ఏ ప్రోడక్ట్ కంటే ఇప్పుడు ఆ ప్రోడక్ట్ డ్రిల్ త్రూ అయిపోతుంది. మళ్ళీ బ్యాక్ పోవాలంటే ఏం చెప్తాం? కంట్రోల్ పట్టుకొని క్లిక్ చేయొచ్చు. మళ్ళీ ఇప్పుడు కంట్రీ వైజ్ కావాలంటే కంట్రీ వైజ్గా డ్రిల్ త్రూ చేసుకోవచ్చు. లేదు నాకు ప్రొడక్ట్ వైజ్గా కావాలనుకున్నా కానీ మనం ప్రొడక్ట్ వైజ్గా కూడా మనం డ్రిల్ త్రూ అనేది చేసుకోవచ్చు. ఈ విధంగా మనము ఎన్ని ఫీల్డ్స్ అంటే అన్ని ఫీల్డ్స్కి మనము సెగ్మెంట్ కావాలనుకుంటే సెగ్మెంట్కి, తర్వాత లేదు నాకు ఇది వద్దు అనుకో మళ్ళీ ఇంటూ క్లిక్ చేసేసినాం అనుకో వెళ్ళిపోతుంది. మళ్ళీ దీన్ని కంట్రోల్ బట్టి క్లిక్ చేసేస్తే బ్యాక్ వస్తుంది. ఈ మాదిరిగా మనం దేనికంటే దానికి డ్రిల్ త్రూ చేయవచ్చు. ఓకేనా ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా మన లక్ష్మీ స్కిల్స్ సబ్స్క్రైబ్ చేసి మరిన్ని పవర్ బై క్లాసెస్ చూస్తూ పవర్ బై నేర్చుకోండి. ఇంకా ఏమైనా డౌట్స్ వస్తే కింద డిస్క్రిప్షన్లో నా నెంబర్ ఇస్తాను, కాల్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్.